హలో అండి. నేను ఈరోజు 1 ఇయర్ అబోవ్ పిల్లలకి బేబీ ఫుడ్ రెసిపీ అనేది చూపిస్తున్నాను. చాలా టేస్టీగా ఉంటుంది. మీ పిల్లలకు చాలా ఇష్టంగా తింటారు. ఒకసారి ఇది ట్రై చేయండి. ఫస్ట్ ఒక ప్యాన్ పెట్టుకొని దాంట్లోకి నెయ్యి 1 టేబుల్ స్పూన్ యాడ్ చేసుకొని క్యారెట్ అనేది ఇలా తురిమి పెట్టుకొని ఫ్రై చేసుకోవాలి. ఫ్రై చేసుకున్న తర్వాత దాంట్లోకి నానబెట్టుకున్న అటుకులు కొంచెం వేసుకొని బాగా కలుపుకోవాలి. బాగా కలుపుకున్న తర్వాత దాంట్లోకి కొంచెం వాటర్ యాడ్ చేసుకొని అటుకులంతా కూడా బాగా మిక్స్ అయ్యేటట్టు బాగా ఉడికించుకోవాలి. దాంట్లో కొంచెం పాలు అనేది యాడ్ చేసుకొని లాస్ట్లో కొంచెం మిరియాలు పొడి కూడా వేసుకోండి. చాలా కొంచెం ఘాటుగా ఉంటుంది. పిల్లలకు కూడా బాగా ఇష్టంగా తింటారు. లైట్గా సాల్ట్ యాడ్ చేసుకొని కొంచెం మిరియాల పొడి కూడా వేసుకుంటే చాలా బాగుంటుంది. జలుబు దగ్గు ఏమైనా కోల్డ్ కాఫ్ ఉన్నా కూడా తగ్గిపోతుంది. ఓకేనా, బాయ్ బాయ్.